స్త్రీ ముఖములో ఈ లక్షణాలు ఉంటే ఐశ్వర్యవంతులవుతారు. ఆడవారి ముఖములో కొన్ని ప్రత్యేక లక్షణాలు ఉంటే కనుక వారు ఐశ్వర్యవంతులు అవుతారని మరియు అదృష్టవంతులు అవుతారని మన పండితులు చెబుతున్నారు. అయితే స్త్రీ ముఖములో ఎటువంటి లక్షణాలు ఉంటే అదృష్టవంతులు అవుతారో ఇప్పుడు తెలుసుకుందాం. 1. ఆడవాళ్ల యొక్క నుదుటి భాగం ఎంత వెడల్పుగా ఉంటే వారు అంత అదృష్టవంతులు అని పండితులు చెబుతున్నారు. కనురెప్పల పైనుంచి తల భాగం వరకు ఉన్న భాగాన్ని నుదురు అని అంటాము. ఈ భాగం కనుక వెడల్పుగా ఉంటే వారు అదృష్టవంతులే. 2. మీరు గమనించే ఉంటారు, కొంతమంది ఆడవారి ముఖములో కనుబొమ్మలు అనేవి బాణములాగా వంపు తిరిగి ఉంటాయి. ఇలా కనుక ఉంటే వారు ఐశ్వర్యవంతులు అవ్వడం ఖాయం. ఎందుకంటే వీరికి దైవ బలం ఎక్కువగా ఉంటుంది. ఇలా ఉన్నవారు కూడా భవిష్యత్తులో ఉన్నత స్థాయికి చేరుకుంటారు. 3. ఆడవారి ముఖంలో కళ్ళు వెడల్పుగా ఉంటే కనుక వారు చాలా సున్నిత మనస్కులు. వీరిని ఎవరైతే వివాహం చేసుకుంటారో వారి భవిష్యత్తు అనేది బాగుంటుంది. ఎందుకంటే వీరికి మోసం చేసే గుణము అనేది ఉండదు. అలాగే వీరు ప్రేమించేవారు, అలాగే వీరిని ప్రేమించేవారు ఎప్పుడూ కూడా నమ్మకముగా ఉండాలని కోరుకుంటారు. 4. ఏ స్త్రీకి అయితే 2 కన్నుల మధ్య దూరము ఎక్కువగా ఉంటుందో వారు సిరిసంపదలతో తులతూగుతూ ఉంటారని, అంతేకాకుండా సమాజంలో మంచి పేరు ప్రఖ్యాతలను సంపాదిస్తారని, ఎవరిపైన ఆధారపడకుండా స్వతంత్రంగా జీవించే గుణం ఉంటుందని పండితులు చెబుతున్నాను.